สถานที่ตั้งสถานีวิทยุ และทีมงานสถานีวิทยุ ซึ่งประกอบไปด้วย ผอ.สถานี ผู้อำนวยการสถานี ดอกเตอร์ จิรศักดิ์ ปันลำ ดอกเตอร์ แอม พัชริยา ฟองจันตา เจ้าหน้าที่สถานี และน้องนัท สถาพร สุตาคำ ช่างเทคนิคจิตอาสาของสถานีวิทยุ ทั้งหมดทำงานโดยความเสียสละ โดยความมุ่งหมายร่วมเผยแผ่พระพุทธศาสนา นำธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า คอยดูแลครูบาอาจารย์ พระนักเผยแผ่ พระนักจัดรายการตี้เข้ามาจัดรายการ คอยดูแล คอยควบคุมเสียงต่างๆ หื้ออยู่ในสภาพตี้ฟังชัดนะ ฟังชัด ฟังบ่มีปัญหาอะหยังนะ ก็คอยดูแล คอยติดตั้งโปรแกรมอะหยังต่างๆ หื้อครูบาอาจารย์ตวย ก็ต้องขอขอบคุณเน่อ ทีมงานจิตอาสาทั้งหมดตี้อยู่เบื้องหลังก๋านทำงาน เบื้องหลังของก๋านออกอากาศของครูบาอาจารย์ในสถานีวิทยุของเฮา ศรัทธาญาติโยมตังหลาย ปบปะกั๋นวันนี้วันจันทร์ วันจันทร์ตี้ 21 วันอังคารตี้ 21 วันจันทร์ วันอังคารตี้ 21 เดือนมกรา 2568 ก็เป๋นอีกวันนึ่งเนาะ ตี้ศรัทธาญาติโยมตังหลาย หลายท่านหลายคนได้สร้างก๋องบุญก๋องกุศลกั๋น อาตมาภาพก็ไปจ้วยก๋านจ้วยงานครูบาอาจารย์เปิ้น บรรจุพระบรมสารีริกธาตุตี้เจดีย์พุทธคยาจำลอง พุทธมณฑลเจียงใหม่ ตี้อำเภอดอยหล่อ ศรัทธา ก็เพิ่งกลับมาเถิงเมื่อแลงประมาณ 4-5 โมงเย็นนี้เนาะ แล้วก็ได้พักผ่อนเล็กน้อยฮะ แล้วก็ได้มาจัดรายก๋านหื้อศรัทธาญาติโยมฟัง ปบปะกั๋นวันนี้ก่อนตี้จะสนทนาอู้จ๋าเรื่องราวต่างๆ ก็จะปาศรัทธาไหว้พระสวดมนต์ก่อนเนาะ วันนี้คงจะได้เตสน์ธรรม จะต๋าปี๋เกิด ผู้เกิดปี๋สะง้า มะเมียเน่อ ศรัทธา ต๋อนนี้ก็ไหว้พระเสียก่อน กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ศรัทธาญาติโยมกราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ อ้าว ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อย ต่อไปก็จะได้เข้าเนื้อหาสาระสำหรับสาระธรรมยามค่ำ ค่ำนี้เย็นนี้เน่อ ศรัทธาญาติโยม อี่ป้ออี่แม่เฒ่าแก่ตังหลาย วันนี้ปบปะกั๋นนะ ก็เป๋นวันตี้ 21 นะ วันอังคารตี้ 21 หลายคนเนาะ ก็ได้ติดต๋ามก๋านทำงานของอาตมา เอา ก็จะฮู้ว่าแต่ละวันบ่ค่อยได้อยู่กับวัด วันใดได้อยู่ก็จะได้ทำงานเนาะ วันนี้ได้ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ตี้พุทธมณฑล เปิ้นมีก๋านบรรจุพระบรมสารีริกธาตุ วัตถุมงคลต่างๆ นะ เป๋นหัวใจ๋ของพระธาตุศรัทธา โอ้ เยอะแยะไปหมดเนาะ เพชรนิลจินดาของมีค่าตังหลาย ตลอดเถิงวัตถุมงคลตี้หาได้ยาก หลายๆ คนเก็บไว้ ก็กั๋วว่ามันจะสูญจะหาย ก็เลยเอามาใส่ไว้เป๋นหัวใจ๋ของพระธาตุตี้พุทธคยาจ๋ำลอง ซึ่งเปิ้นสร้างขึ้นตี้พุทธมณฑล จังหวัดเจียงใหม่ ศรัทธาญาติโยม ตี้อำเภอดอยหล่อเนาะ ก็อยู่ในขั้นตอนตี้ก่ำลังบรรจุหัวใจ๋ ก็เดี๋ยวก็จะเก็บรายละเอียดลวดลายต่างๆ ประมาณแหมสัก 5-6 เดือน 4-5 เดือนนี้ก็น่าจะเสร็จละเนาะ ประมาณนั้นนะ เสร็จบริบูรณ์ก็ประมาณนั้น ก็จะเป๋นพระเจดีย์เนาะ เป๋นเจดีย์ตี้สวยงามอีกองค์นึ่งตี้ประดิษฐานไว้ในประเทศไทยของเฮา อยู่ตี้พุทธมณฑลจังหวัดเจียงใหม่ โดยครอบครัวของแม่ ของโยมแม่จันทร์ฟอง กิ่วแก้วเนาะ คุณโยมเชิดพงษ์ คุณโยมเชิดพงษ์ กิ่วแก้ว เปิ้นก็ได้ร่วมกั๋นสร้างเพื่อเป๋นน้อมรำลึก อุทิศถวายหื้อกับครูบาอาจ๋ารย์หลวงปู่ทอง สิริมังคโล เป๋นครูบาอาจ๋ารย์ตี้ครอบครัวกิ่วแก้วเคารพนับถือ ได้ปฏิบัติต๋ามคำสอนของหลวงปู่ มีก๋านเข้า มีก๋านปฏิบัติธรรม มีก๋านสร้างสิ่งตี้เป๋นประโยชน์ถาวรวัตถุในพระพุทธศาสนา ธาตุเจดีย์ตี้อุทิศหื้อกับหลวงปู่นั้นมีหลายองค์แล้ว ศรัทธาญาติโยมจ๋ำบ่ได้ว่ากี่องค์แล้วเนาะ แต่เยอะมากเนาะ เกิน 50 ไปแล้ว นี่ก็คือครอบครัวตี้เป๋นครอบครัวตี้มีความมั่นคงในก๋านทำบุญทำกุศล สร้างบุญสร้างกุศล วันนี้ก็ได้ไปร่วม บุญกับเปิ้นเนาะ ไปร่วม ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ในฐานะตี้เป๋นผู้ดำเนินก๋านปฏิบัติหน้าตี้ทุกอย่างทุกประก๋านของก๋านจัดงานในครั้งนี้ โดยมอบหมายของหลวงป้อเจ้าคณะจังหวัดเจียงใหม่เนาะ พระเทพมังคลาจารย์ แล้วก็หลวงป้อต้านพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ ในต๋ำแหน่งของต้านอาจ๋ารย์เป๋นรองเจ้าคณะอำเภอก็ปฏิบัติหน้าตี้ทุกอย่างเนาะ เอาละ ศรัทธาญาติโยม วันนี้ตี้ได้อู้กับศรัทธาญาติโยมไปว่าช่วงต้นปี๋นี้ก็จะเตสน์ธรรม จะต๋าปี๋เกิด 12 นักษัตริย์ หื้อศรัทธาญาติโยม หื้อจบ 12 ผูกเนาะ ก็เป๋นธรรมปื๊นเมือง ธรรมะปื๊นเมือง เรื่องสุทนเนาะ ศรัทธา ชะต๋าผู้เกิดปี๋สะง้า มะเมียปี๋ม้าเนาะ ติดต๋ามสดับตับฟังกั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมังธัมมะเตสะนัง สัตถา เจตะวะเน วิหะรันโต เอกัง ภิกขุง อารัปปะกะเถสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ปางเมื่อสถิตสำราญอยู่ในป่าเจตวนาราม พระก็ปรารภยังภิกขุต๋นนึ่งหื้อเป๋นเหตุ พระจึงปวิเตสเตสนาธรรมหลวงนี้เจ้า แก่เจ้าภิกขุตังหลายว่า อะตีเต กิลา ภิกขะเว อะทิจจาวัง โส นามา ราชา รัชชัง กะเรสิ ภิกขะเว ดูราภิกขุตังหลาย อดีตาล่วงแล้วมีต๋นแก้ว จื้ออาทิตย์จวังโส ก็เสวยเมืองอุตตรนคร มีมเหสีจื้อจัน เจ้าก็ได้จุติลงมาเกิดในต๊องนางจันตาเตวีก็มีแลนา กันว่าได้ 10 เดือนแล้วนางก็ประสูติลูกเต้าเป๋นจาย ยามนั้นก็มีขุมคำมาบังเกิดได้สี่ขุมก็มีหั้นแล พญาต๋นเป๋นป้อจึงใส่จื้อลูกน้อยว่าสุทัณณกุมารว่าอั้นแล กาละต่อมาเมื่อโพธิสัตว์เจ้าขึ้นใหญ่อายุได้ 16 ปี๋แล้ว ผู้เป๋นป้อก็หื้อเจ้าได้เสวยเมืองแตนไปก็มีหั้นแลนา เกี่ยวราดังจักฮู้มานี้ก็ยังมีหนองน้ำกว้างใหญ่อยู่นอกปุรี ยังมีพญานาคราชต๋นนึ่งจื้อว่าจุมปูจิตตาอยู่รักษา ยังหนองน้ำนี้ ถัดนั้นยังมีเมืองเมืองนึ่งจื้อว่าปัญจนครว่าอั้น ก็เกิดแห้งแล้งมากนัก จาวเมืองตังหลายก็หนีไปอยู่เมืองอุตตรนคร กันว่าพญาเจ้าเมืองนั้นฮู้เหตุก็มีใจ๋โกธามากนัก หมายจักปองฆ่ายังพญานาคต๋นนั้นก็ใจ๊ยังพราหมณะผู้นึ่งอันจบเวทมนตร์มากนัก ไปข่มขู่พญานาคต๋นนั้นหื้อหนีไปจากสระน้ำนั้นแล อันว่าพญานาคต๋นนั้นกันถูกมนต์ข่มขู่สันนั้น มันก็เนรมิตต๋นหื้อเป๋นดังมนุษย์ผู้นึ่งอยู่ริมหนองน้ำตี้นั้นก็มีแล ตถา ในกาละนั้นยังมีพรานป่าผู้นึ่งจื้อว่าปุญญมา หันใส่พญานาคอันกับเปรตเป๋นคนก็มีใจ๋คุณนา มากนัก ก็คะนิงใจ๋ว่าผู้ใดหื้อพญานาคได้ลำบากสันนี้หนอ ก็เข้าไปซ่อนลี้อยู่คุ้มไม้หั้นแล ตถา ในกาละนั้นพราหมณ์ผู้อันจบไตรเปรตนั้นก็คืนมาสู่ตี้หนองน้ำตี้เก่าหั้น พรานป่าผู้นั้นก็ยิงยังพราหมณ์แล้วก็บอกหื้อแก้ยังมนต์ยามนั้นเสีย พราหมณะนั้นก็แก้มนต์หั้นแล พราหมณ์ผู้นั้นก็ฆ่ายังพราหมณ์ผู้ใจ๋บาปหั้นแล อาถะ ในกาละนั้น ยังมีพญาต๋นนึ่งมีจื้อว่าอุตตมพราช อยู่เขาไกรลาชหิมพานต์ มีลูกสาวอันงามเจ็ดต๋นปี้น้องยังมี วันนึ่งปากั๋นไปเล่นน้ำตี้สระหนองน้ำกว้างหั้นแล ตี้นั้นพรานป่าปุญญะก็หันใส่นางตังเจ็ดเล่นน้ำดังอั้น ก็มาคะนิงใจ๋ก้ากั๋น กูได้นางนี้ไปถวายเจ้าสุทัณฑกุมาร เจ้าก็จักหื้อเงินคำแก่กูมากนักแล กันว่าคะนิงในใจ๋แล้วก็ไปสู่ยังฤๅษีแล้วเล่าหื้อเจ้าฤๅษีฟังจุปะก๋านหั้นแลนา ส่วนว่าเจ้าฤๅษีก็โอกาสว่านางกินนรีนี้จับยับมันได้ยากนักหนา เต้าว่ามีแต่นาคะบ่วงบาศอันมีตี้พญานาคจุมปูจิตตาปู้นแล กันว่าพรานป่าฮู้แล้วก็จะอำลาฤๅษีไปสู่ยังพญานาคราชาจ๋ากั๋นหั้นแล กันว่าไปรอดยังพญานาคแล้วก็เล่าหื้อพญานาคได้ฮู้จุปะก๋าน พญานาคก็มอบปั๋นยังบากนาคะบ่วงบาศหื้อแก่พรานป่าผู้อันเกยมีคุณแก่ต๋นเมื่อก่อนหั้นแล ส่วนว่าอันว่าพรานป่ากันว่าได้นาคะบ่วงบาศแล้วก็จะอำลายังพญานาคะมาสู่เมืองคน ก็ไปซ่อนลี้พกทาอยู่ตี้หนองน้ำป่าหิมพานต์หั้นแล ตี้อันนั้นลูกสาวพญาอุทุมพราชจักเจ็ดต๋นก็ปากั๋นมาสู่ยังสระหลวงต๋าราบ ปากั๋นลงเล่นอาบน้ำชำระก๋ายา ตี้นั้นพรานป่าก็เอานาคบ่วงบาศซัดขว้างเอานางกินนรีได้นางสายสีผู้เป๋นน้องลา ส่วนนางผู้เป๋นปี้บ่จา บินหนีไปคืนสู่ยังตี้อยู่แห่งต๋น แล้วบอกกล่าวเต้าผู้เป๋นป้อหื้อได้ฮู้จุปะก๋านก็มีหั้นแลนา ส่วนว่าพรานป่าก็ปานางมโนราไปสู่ยังตี้อยู่เมืองอุทรนคร อันเป๋นเมืองพญาแห่งต๋น แล้วเอานางมโนราถวายเป๋นอัคคมเหสีก็มีหั้นแลนา ในเมื่อเจ้าสุทัณฑกุมารได้นางมโนราเป๋นเตวีแล้ว ก็มีพราหมณ์เก่าผู้นึ่งใจ๋หยาบจ๊าปองเวรฆ่าเจ้าสุทัณฑกุมารอยู่ใจ๋ๆ ตี้นั้นก็มีเสิกใหญ่มาผาบปุรีเต้าผู้มีผู้เป๋นป้อเจ้าสุทัณฑกุมาร ก็หื้อยังเจ้าสุทัณฑกุมารปาโยธาหารไปผาบสู่ข้าเสิกหั้นแล ในเมื่อเจ้าสุทัณฑกุมารไปผาบสู่ยังข้าเสิกนั้นเล่า พญาผู้เป๋นป้อเจ้า ก็ฝันหลากว่ามีเคราะห์อุบาทว์ไฟจักไหม้ผาสาทราชวังเวียง ก็หื้อหมอโหราดูตำนายดูเหตุตี้นั้น ปู่พราหมณ์เฒ่าอันเป๋นปุโรหิตาโหรานั้นก็แสงตำนายว่าเมืองเฮานี้มีเคราะห์อันใหญ่ หื้อพญาเจ้าสงเคราะห์ปู๋จาไฟ เอาคนในและคนนอก ตังสัตว์สี่ตี๋นสองตี๋นไปฆ่า จักป๊นจากเคราะห์อุบาทว์ตังมวลหั้นแล ส่วนว่านางกินนรีสะใภ้ฮู้ว่าจักเอาต๋นไปปู๋จาไฟดังอั้น ก็มีใจ๋โศกเศร้าโศกา ก็รีบไปหานางเตวีผู้เป๋นแม่แห่งเจ้าสุธนะกุมาร เล่าอาก๋านอันมีอยู่หื้อนางได้ฮู้จุประก๋านก็มีหั้นแล เตียนั้นนางเตวีหื้อนางน้อยนาฏ นางนาฏสนมตังหลายตกแต่งประดับประดาแต่งยองนางกินนรีลูกสะใภ้ กั๋นว่าประดับประดาแต่งยองนางเมี้ยนแล้วก็ใส่ปีกแก้วและหางต๋น นางก็แอ่นฟ้อนไปมา ก็สยองบินขึ้นสู่ฟ้าอากาศปายบน กั๋นไปรอดไพศาลป่าดงรี ก็เอาแหวนดีบ่เศร้าฝากเซิ่งเจ้าตาปสาระสี พร้อมด้วยสบายติ๊บเตศกล่าวฝากกำจ๋าว่า กั๋นว่าสามิกาแห่งข้ามารอด ขอหื้อได้เอาตอดวางปั๋นหื้ออุปสติ หื้อในเมื่อมหาสัตว์เจ้าผ่าแป๊ข้าเสิกแล้วก็คืนมาสู่เวียงใจ๋ บ่หันนางมโนราเมียแก้ว ก็ฮู้แล้วว่านางหนีไปไปนา เจ้าก็บ่จ๊ารีบตวยไปเข้าป่าดงไพร ไปรอดยังเจ้าฤๅษีก็มีหั้นแลนา ตี้นั้นเจ้าฤๅษีก็บอกเล่าหื้อได้ฮู้จุประก๋านแล้ว เอาธรรมรงค์ผ้าสบายอันงาม ตี้นางมโนราได้ฝากหื้อเจ้านั้นแล ตี้นั้นนาเจ้าสุธนะกุมารก็ได้เรียกไหว้สายังเจ้าฤๅษีจ๋าอำลาบ่จ๊ารีบเฉพาะหน้าไปสู่เขาไกรราชส่วนต๋นเต้ายศ อาจเพราะนางมโนราใค่ฮู้ว่าเขยผู้นี้จักมีคุณวิเศษ หรือจักเป๋นประเภทถ่อยจ๊าบ่มีคุณสักหยาด ก็หื้อเสนาอามาตย์เอาแผ่นเหล็กแผ่นตองแผ่นไม้ตังหินทรายไปก๋องก่อกั๋น นับได้ว่าปอร้อยจั้นแล้ว หื้อเจ้าสุธนะกุมารสำแดงฤทธิ แม้นว่าก๋องวัตถุตังหลายบ่แตกมั่งขจาย ก็จักต้องต๋ายมรณาต กั๋นต๋นเต้าราชกล่าวแล้ว เจ้าหน่อแก้วพุทธังกูรก็บ่จ๊าเอาธนูกล้าหยาดยิงไป เสียงดังสนั่นหวั่นไหวทั่วต๊อง ลูกธนูไปถูกต้อง วัตถุตังหลายแตกมั่งขจายไปบัดเดี่ยวก็มีหั้นแลนา ยามนั้นพญาอุตุมพละต๋นองอาจก็หื้อนางนาฏลูกญิงต๋นตึงเจ็ดคน พร้อมด้วยนางนาฏสนมตังหลายมวลหมู่เข้าไปหอมกั๋นอยู่ในผ่ากลางไปในแล้ว หื้อนางยางใยเอามือยื่นออก บ่หื้อหันหน้าผู้เป๋นใผ หันจะหื้อเจ้าสุทัณณะไปจับจี้ผ่อยังนางหน่อเมียแห่งต๋น หน่อทศพลบ่อาจจักฮู้ว่าเมียกิ๋นกู้อยู่ตั๊ดใด ตี้นั้นนาพญาอินตาฮู้ยังเหตุ ก็เนรมิตเปรตเป๋นแมลงวันดำ เป๋นแมงวันคำบินมาจ๋ากำบอกเล่าหื้อได้ฮู้ เจ้าก็จูงแขนนางกิ๋นกู้มโนราออกจากวัฏฏาผ่ากลางก็มีหั้นแลนา เตียนั้นพญาอุตุมพละต๋นองอาจก็หื้อเจ้าน้อยนาฏสุทัณณะกุมารได้เสวยเมืองเป๋นเต้าแตนเมืองไป เจ้าก็สั่งสอนเสนา อามาตย์ตังหลายหื้อได้ฮักษาศีล หื้อได้ฟังธรรม อย่าได้ขาด อย่าได้ประมาท ตั้งตานไปใจ๋ๆ ก็มีหั้นแลนา โย ปุคคโล อันว่าปุคคละผู้ใดเกิดปี๋สง่าจาติก่อน ได้ร่วมจาติกับเจ้าสุทัศนะ ก่อนตี้จักได้เกิดเป๋นคนนั้น ได้เอาจิตวิญญาณแห่งต๋นไปอาศัยอยู่ไม้แก่ฝอย อันมีหมาเฝ้าฮักษาอยู่ ได้เจรจากั๋นว่า เฮาจักอยู่ร่วมกั๋นตี้นี่บ่ได้ เยียะว่ากั๋วพยาโรคาพยาธิมาเบียดเบียน เหตุนั้นเฮาควรหนีไปก่อนแด่เต๊อะ ลอยว่าไปลูน มีพยามาบังเกิด จักเอาเครื่องขียาปู๋จามาหื้อสูเจ้าฮับเอายังเปียธิและเครื่องปู๋จาอันนั้นไปแด่เต๊อะ กั๋นว่าเจรจากั๋นสันนั้นแล้ว ไปลูนมาจึ่งได้เอาจิตวิญญาณมาสู่ยังคัพพะมารดาแห่งต๋น จึ่งได้เกิดเป๋นคนหญิงจายหั้นแล คนเกิดปี๋สง่าลงโดยธาตุเหล็ก หื้อได้ไหว้สักการะปู๋จาพระธาตุเจ้าตะก๊งหงสาอุตตมะตะนาง ยอดตานแห่งต๋น หื้อได้สร้างยังธรรมสุทนตานเป๋นธรรมจาตาแห่งต๋น ยอดตานนั้นหื้อสร้างแต้น สร้างแต้นอาสนะเป๋นตาน ก็จักมีผละอานิสงส์กว้างขวางมากนัก แม่นจักผาถนาเอาสุขสามประก๋าน คือสุขอันมีในเมืองคน และสุขในเมืองฟ้า สุขอันมีในโลกแหล่งลาเนรปาน จุ่งหมั่นหื้อตานน้ำข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด หมั่นกดแขวดฮักษาภาวนาไปใจ๋ๆ ก็จักสมมักใฝ่จุเยื่องจุประก๋านบ่อย่าจะแล นิฏฐิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุสุทัศนจาดกอันย่อแคบ ก็บังคมสมเร็จส เด็จเต้านี้ก่อนแล ศรัทธาญาติโยม จบลงไปเนาะ ก็เตสน์เดินเรื่องธรรมดาเนาะ ศรัทธา เพื่อจะหื้อมันจบในเวลาตี้จะได้อู้จ๋ากั๋นตวย ศรัทธาญาติโยม ผู้ตี้มีจะตาปี๋เกิดปี๋สง่าเนาะ ปี๋มะเมีย ปี๋มะ ได้ปู๋จากั๋นเทศน์กั๋นธรรมแล้ว ยื่นโยงต่อหิ้งพระเนาะ พระประธานพระพุทธรูปจุติหิ้งพระ เอาวางเอาสาไว้ วันพูกเมื่อเจ๊าใส่บาตรก็เอาไปใส่บาตรเนาะ หรือว่าจะไปถวายเป๋นก้าน้ำก้าไฟตี้วัดตี้วาก็ได้เนาะ ปู๋จากั๋นเทศน์กั๋นเรียบร้อย นับหนึ่ง นับสอง นับสาม เรียบร้อย สาธุ สาธุ ชัยสิทธิ ดีหลี อาจจะในวันนี้หากก็เป๋นวันดี สิริสุปมังคละอันผาเสริฐล้ำเลิศ ยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีเจ้ามูลศรัทธาโยมป้อโยมแม่โยมปี้โยมน้องตังหลาย ได้ร่วมบุญสุนทานทาน ได้ร่วมเป๋นเจ้าภาพกั๋นเทศน์กั๋นธรรม ธรรมสุทน ชะตาผู้เกิดปี๋สง่า ปี๋มะเมีย ปี๋ม้า เพื่อจะเป๋นก๋านสะเดาะเคราะห์ต่อชะตาของศรัทธาต้านเจ้า อุทิศผลบุญตานนี้ไปหื้อเจ้ากรรมนายเวร ป้อเกิดแม่เกิดตี้ไปบน ผละนิสงส์ผลบุญนี้ก็ขอหื้อไปจุจอดลอดเถิง โดยจิตตะดวงวิญญาณของเขาเจ้าตังหลายนั้น หื้อเปิ้นได้ป๊นจากตี้ยาก หื้อเปิ้นได้พรากจากตี้ตุ๊กข์ หื้อได้เถิงสุข เป๋นตี้แล้วคือเมืองแก้วยอดเนรปาน เมื่อเปิ้นเจ้าตังหลายไปสู่ตี้สุขสำราญแล้ว ก็ขอหื้อปัตตาอนุโมทนา หื้อยังเจ้ามูลศรัทธาโยมป้อโยมแม่โยมปี้โยมน้อง ผู้เป๋นเจ้าของก๋านเทศน์ก๋านธรรม ผู้ได้ฟังธรรมสุทน หรือว่าสุทัณณกุมารในวันนี้ หื้อต้านเจ้าตังหลายอยู่ดีมีสุข มีอายุมั่นขวัญยืน จักฮิก็ปันมา จักหาก็ปันได้ จักเดินทางขึ้นเหนือล่องใต้ ขอได้ปลอดภัยในทุกเส้นทางนั้น จุ่งจักมีเจื้องแต๊ดีหลี ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง จบลงไปเนาะ ศรัทธาญาติโยม เป๋นธรรมจะต๋าปี๋เกิดเนาะ หรือว่า12 นักษัตรนั่นเอง ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็เป๋นคนเหนือของเฮาเนาะ ธรรมเป๋นธรรมปื๊นเมือง เมืองเหนือเปิ้นก็ถือ ว่าคนตี้มีจะต๋าปี๋เกิดปี๋นี้ ตานธรรมผูกนี้ ตานธรรมผูกนี้ ตานธรรมผูกนี้นะ ก็จะได้ เป๋นผู้ตี้มีอายุยืนยาว หากมีโรคภัยไข้เจ็บเกิดขึ้น ก็จะเป๋นก๋านสะเดาะเคราะห์ต่อจะต๋า ไปในตั๋วได้ตวยนะ ก็ได้ เตศน์หื้อศรัทธาฟัง ก็กึ๊ดว่าเดือนนี้ ก็ใก้จะจบกั๋นเนาะ ถ้าบ่ได้ไปไหนนะ ถ้าไปไหนไปหั้นไปนี่ บ่ได้เอาธรรมไปตวย ก็อาจจะจบจ๊าหน่อยเนาะ ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ ก็วันนี้เนาะ ได้ไปทำกิจกรรม ได้ไปร่วมกิจกรรมกับครูบาอาจ๋ารย์นะ ก็บ้านเฮาก็ได้ฝากฮ่วม ฝากฮอมไปหลายคนหลายท่านอยู่เนาะ ก็ขออนุโมทนาบุญกับทุกคนทุกท่านตวย งานก็สำเร็จเสร็จสิ้นไปโดยดี เดินทางกลับมาเถิงวัดก็3-4 โมงเย็นละเนาะ ศรัทธา สำหรับงานตังหน้าตี้จะมีก็งานเตสน์ตั้งธรรมหลวง ตั้งธรรมหลวงเตสน์มหาจาติ ตี้วิทยาลัยสงฆ์นครลำปาง ซึ่งจะ เปิดงานในวันตี้ 7 เดือนกุมภา วันตี้ 7 วันตี้ 8 2 วันเนาะ วันตี้ 7 นี้ทักษิณานุปทาน ต๋อนเจ๊าเนาะ แล้วก็ต๋อนบ่ายต๋อนเย็นนี้ก็จะมีก๋านเปิดงานโดยท่านผู้ว่าราชการจังหวัดลำปาง ทุกปี๋จัดตี้ศาลากลางเก่าเนาะ หรือว่าศาลหลักเมืองเก่า หน้าศาลหลักเมือง หน้าวัดบุญญาวาสวิหาร แต่ปี๋นี้ตางครูบาอาจ๋ารย์ คณาจ๋ารย์ คณะสงฆ์ แล้วได้ปรึกษาหารือกั๋นว่า ตี้หอประชุมวิทยาลัยสงฆ์นครลำปาง ซึ่งเป๋นหอประชุมตี้ใจ๊ในก๋านประชุมงานของคณะสงฆ์ ต่างๆ ตวย ยังบ่ได้ทำก๋าน ทำบุญกำเตื้อเนาะ หรือว่าฉลองทำบุญกำเตื้อ เปิ้นก็จะทำบุญทักษิณาอย่างต่างๆ หื้อสำเร็จเสร็จสิ้นไปเสียก่อน ก็เลยยกเอาก๋านตั้งธรรมหลวงปี๋นี้เอาไปจัดตี้วิทยาลัยสงฆ์นครลำปาง ตี้ผ่านมาก็วิทยาลัยสงฆ์นครลำปาง เป๋นผู้มีส่วนในก๋าน ทำโครงก๋านนี้แล้วก็จัด ตั้งธรรมหลวงเตสน์มหาจาติของนครลำปางขึ้น ปี๋นี้เป๋นปี๋ตี้ 21 ศรัทธา เอามาจัดปี๋ตี้ 21 เอามาจัดตี้วิทยาลัยสงฆ์นครลำปางตี้เกาะคาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย จะมีครูบาอาจ๋ารย์คลื่นสีขาวของเฮามาเป๋นองค์เตสน์สามสี่รูปเนาะ นึ่งในหั้นก็มีหลวงปู่ดอย ท่านอาจ๋ารย์พระมหาสมชาติวัดหนองยาวเนาะ แล้วก็ท่านพระอาจ๋ารย์พระครูสังฆรักษ์รัฐอัต วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดลำปูน จะมาเตสน์นะ เตสน์มัทรี เตสน์กัณฑ์กุมาร เตสน์อะหยังนี้นะ ศรัทธาญาติโยมตังหลายก็ไปเป๋นก๋ำลังใจ๋เนาะ หลวงปู่นี้จะมาวันตี้ 7 ศรัทธา เตสน์ก็คงเป๋นอานิสงส์เวสสันดรชาดกเนาะ ตี้หลวงปู่จะเตสน์ มาในวันตี้ 7 เดือนกุมภา ก็เรียนเชิญศรัทธาได้ไปร่วมบุญร่วมกุศล ใผตี้เป๋นแฟนคลับของหลวงปู่เนาะ ติดต๋ามตี้หลวงปู่แสดงธรรมตลอด เจ้า ศรัทธาญาติโยมก็ไปร่วมกั๋นได้เนาะ แล้วก็วันจะมีงานถัดจากนี้ไปเนาะ จาก ตี้ใก้ๆ ตี้จะเถิงนี้แล้วเนาะ ก็วันนี้วันตี้ 21 ศรัทธาญาติโยม วันตี้ 30 เนาะ 30 31 นี่ตี้วัดศรีภูมิมา บ้านต้าสมปอย วัดศรีภูมิมา จะมีก๋านยกฉัตร ยกจ่อฟ้าเนาะ ยกจ่อฟ้า จ่อฟ้าเอก ตี้วิหารหลวงเนาะ ของหลวงป้อ ท่านพระครูอุดมศิริทัศน์นะ ได้ซ่อมแซม ได้ปรับปรุงมา บูรณะมาเป๋นเวลา 1 ปี๋นะ 1 ปี๋ จับพอดี ลงวันลงเวลา ปี๋ตี้ทำก็คือเดือนมกรา ป๋ายเดือนมกราอี้นะ หลวงป้อว่า อันนี้ก็เสร็จ สำเร็จเสร็จสิ้นแล้ว ก็จะยกจ่อฟ้าหื้อเรียบร้อย จะได้กิ๋นหวานตานต้อมเหียตวยนะ มีงานปอยหลวงในวันตี้ 30 31 วันตี้ 30 ศรัทธาครัวตานหัววัดเข้าเนาะ มีภาคบันเทิงกา มีซอ มีอะหยังนะ ในวันตี้ 30 31 นี่ก็จะเป๋นตานหัววัดต่างๆ นะ ศรัทธา ศรัทธาอี่ป้ออี่แม่ตังหลาย ตี้เป๋นแฟนรายก๋านเตสน์กำเมืองของหลวงป้อต้านพระครูอุดมศิริทัศน์ ก็ไปร่วมบุญร่วมกุศลตวยกั๋นเน่อ ครูบาอาจ๋ารย์คลื่นสีขาวก็จะมากั๋นตึง 2 วัน ตึงวันตี้ 30 แล้วก็วันตี้ 31 เนาะ บางพ่องสะดวกมาวันตี้ 31 ก็มา 31 แต่อาตมาภาพนี่กึ๊ดว่าจะอยู่จ้วยงานของหลวงป้อตึง 2 วันเนาะ ตึงวันตี้ 30 แล้วก็วันตี้ 31 วันตี้ 28 เดินทางไปอำเภอฝาง วัดโสภณาราม บ้านห้วยงูใน เปิ้นมีก๋านเข้ากรรมธุดงควัตรปฏิบัติธรรมตี้บ้านห้วยงูใน ซึ่งก็มีญาติโยมตี้เปิ้นฟังรายก๋านวิทยุนะ คลื่นสีขาวของเฮาเนี่ย ได้เป๋นคหบดี เป๋นตั๋วตั้งปลอบปลีในก๋านตี้จะบูรณะปฏิสังขรณ์พระธาตุเจดีย์ตี้วัดโสภณาราม บ้านห้วยงูใน แล้วก็หลวงป้อสมปานเจ้าอาวาส ครูบาอาจ๋ารย์เปิ้นก็เลยจะจัดเข้ากรรม จัดเข้ากรรมเพื่อจะหื้อเป๋นมังคละ เป๋นมงคลก่อนตี้จะก่อร่างสร้างแป๋ง บูรณะปฏิสังขรณ์สิ่งสำคัญนี้เนาะ ก็ได้อู้ได้จ๋ากั๋นเป๋นตี้เรียบร้อย ตกลงวันเวลา วันตี้ 28 เถิงวันตี้ 31 ศรัทธา อาตมาก็คงจะได้อยู่ตวยเปิ้นเหียสักวันสองวันเนาะ คืนวันตี้ 28 คืนวันตี้ 29 สองคืน จากนั้นเสร็จสิ้นแล้ววันตี้ 29 ต๋อนเจ๊า ถ้าจะได้เดินทางมา เพื่อจะหื้อตันงานของหลวงป้อต๋อนบ่ายต๋อนเย็นเนาะ อันนี้ก็เป๋นงานของครูบาอาจ๋ารย์ละในซั่วไหนก็บ่ได้ศรัทธา มีสองงานตี้อาตมาได้ร่วมเป๋นเจ้าภาพโฮงทานเนาะ วันตี้ 31 เป๋นเจ้าภาพโฮงทานก๋วยเตี๋ยวตี้วัดศรีภูมิมา ต้าส้มป่อยของหลวงป้อ ศรัทธาญาติโยมมีหลายท่านหลายคนฝากฮ้ายฝากฮอม เป๋นเจ้าภาพตวยกั๋นมา ยังบ่ได้ลงในสมุดกำเตื้อศรัทธา และก็จะมีแต่จด บ่ได้จดเป๋นตี้เป๋นตางเลย บ่ได้ประกาศหื้อเตื้อเน่อ เดี๋ยวก็จะเอารวบรวมซองตี้ศรัทธาฮ้ายฮอมมา จดลงเป๋นรายละเอียด จะได้ประกาศหื้อฮับทราบกั๋นต่อไป แล้วก็อีกงานนึ่งตี้งานตั้งธรรมหลวงวันตี้ 7 วันตี้ 8 เดือนกุมภาก็จะเอาก๋วยเตี๋ยวไปออกโฮงทานตี้วิทยาลัยสงฆ์นครลำปางเหมือนกั๋น ก็มีสองงานตวยกั๋นเนาะ ตี้จะเป๋นเจ้าภาพร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ คลื่น ตางพระนักจัดรายก๋านของจังหวัดลำปาง ศรัทธาญาติโยม 19 นาฬิกา 45 นาที ได้เวลาตี้จะปั๋นหื้อศรัทธาญาติโยมได้โทรเข้ามาแล้วเนาะ โอ้ ขอบคุณคนตี้เปิ้นติดต๋ามตางเฟซบุ๊กไลฟ์ โยมน้องสมจิต อินทรวิจิตร ตุ๊ปี้หน้าดำหมดนะ เออ ไปตากแดดเนาะ วันพูกนี้ก็จะไปบิณฑบาตตี้บ้านฟ่อนเนาะ โยมน้องสมจิต อินทรวิจิตร พร้อมหรือบ่พร้อม ถ้าพร้อมก็จะไปปู๊น ถ้าบ่พร้อมก็แจ้งมา จะได้ไปศรีหมวดเก๊าเนาะ เช็คตางบ้านฟ่อนก่อนก็แล้วกั๋น เพราะว่าเปิ้นนัดหมายวันก่อนแล้วพอดีบ่มีเวลาไป ถ้าพร้อมก็แจ้งมาเนาะ โยมน้องสมจิต อินทรวิจิตร ถ้าฟังรายก๋านอยู่ ตี้ติดต๋ามตางเฟซบุ๊ก มีแม่กาบแก้ว ศรีอินทร์แก้วนะ ฮับชมอยู่เนาะเจ้า โยมน้องสมจิต โยมแม่จงดี โยมแม่เรนู แม่เรนูก็ฮ่วมบุญฮอมบุญได้แล้วเนาะ แม่เรนู แม่เรนู ชัยวงศ์ ได้ปฏิทินไปแล้วเนาะ แม่วิไลพันธ์ อภิชัย โยมอ๊อดใจรักนะ แล้วก็โยมอ๊อดใจรัก โยมป้าครูเกษณีชัยเทพนะ ไหว้สาเจ้าฟังอยู่ โยมนุชดาพร อุปนันท์ กราบไหว้สาเจ้า สาธุเนาะ ลำไพ ลำไพก็ฟังอยู่ สมพล ลาดเต็น ไหว้สาพระอาจารย์ฟังอยู่เจ้า สาธุ คุณโยมลำไพ คุณโยมสมพล ลาดเต็น ก็กราบสาธุมา แม่จิรพันธ์ หมู่ป้อก็ฟังมา ฟังอยู่เนาะ โยมน้องสมจิต อินทวิจิตร บอกชัดเจนดีนะ โยมแม่จิรพันธ์ก็กราบไหว้สาสาธุเจ้า แม่ย่าเล็ก ปาวลี อินสุวรรณ ก็กราบไหว้สาเน่อเจ้านะ เออ แม่พิสมัย ศรีเทพธำรง โยมน้องสุขโยธินนะ แม่ยุพิน หอมมาลา บุญเรือง ชัยเงิน สุนี กองบุญ สมจิต อินทวิจิตร เจริญพร พระอาจ๋ารย์เจ้า เจ้า แม่สมใจ๋ เออ แม่สมใจ๋ก๋วยเตี๋ยวแหละ เจ้า วันนั้นเจียงใหม่แหม 100 นะ เดี๋ยวแม่ไปหื้อเนาะ เจ้า แม่สมใจ๋ก๋วยเตี๋ยว ก๋วยเตี๋ยวแหม 100 เป๋น 200 นะ เจ้า ก๋วยเตี๋ยว เจ้า เออ มาบิณฑบาตบ่าใด เออ ยังบ่ฮู้เตื้อโยมแม่ เดี๋ยวก่อนเน่อ อ๋อ เดี๋ยวก็บอกเน่อ เจ้า สาธุเจ้า เจ้า สาธุเจ้า โยมแม่สมใจ๋ ปีบ้านใหม่เนาะ ฮ่วมบุญฮอมบุญมา โยมแม่ยุพิน หอมมาลา บุญเรือง ชัยเงิน สุนี กองบุญ พัชรี ปวงคำ อมรวรรณ เล้ากุล เจริญพร นมัสการครับ ครับ ผมแฟน เจริญ แท้ครับ จ้า เจริญพร โอ้ ถ้าผมอยู่ใกล้ๆ วัดฝายหินนี่ผมไปแล้วครับเนาะ ตั้งธรรมหลวงนี่ผมชอบครับเนาะ โอ้ ชอบ ม่วนครับ ตั้งธรรมหลวงนี่ม่วนครับ ได้บุญนักขนาดเลยครับเนาะ อ๋อ สาธุเน่อ อยู่ใกล้วัดฝายหินเนี่ย ผมไปแล้วครับเนาะ สาธุ ดีแล้ว ดีแล้ว มันไก๋ไปหน้อย มันได้มา ไก๋นะครับ สาธุครับ ครับ นมัสการครับ อ้าว แม่ก้อม ใจคำ เมืองงาว ฟังยายอย่างใดนี่ หึ ฟังก็ว่า เดาเอา อันนี้นะ บัดนี้มีวิทยุนะต้าน มี มาอยู่ใน ปอเฟซ ในเฟซบุ๊กเอา อ๋อ มีเฟซบุ๊กเนาะ เออ อยู่ในโทรศัพท์เอา อันได้ฮับแล้วเท่าไหร่ อันนี้ละเน่อนะ เอา เจ้า แม่ แม่ จะแม่โอนตังค์ไปหื้อหน่อยเดี๋ยว มันเดี๋ยวก็ตี้วันหลังกั๋น ระวังนี่แบบงานมันแหงนักหั้น เจ้า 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 นักงานศพอะ นักเฝ้า เออ โอ้ ต้านเอ๋ย เจ้า เจ้า สาธุเน่อ อันหยังก่อ อัน มจร อันมหาลัยมีงานหยังก่อต้าน ตั้งธรรมหลวงเจ้า วันตี้หยังก่อเจ้า วันตี้ 7 ตี้ 8 เออ ถ้าพระหลานพระเลขาก่อน เดี๋ยวไปหมู่ เจ้า สาธุเน่อ เจ้า เจ้า สาธุ เจ้า ขอบคุณแม่ก้อม แม่ก้อม แม่ก้อม ใจคำ ขอบคุณโยมแม่อมรวรรณ เล้ากุล เป๋นเจ้าภาพก๋วยเตี๋ยวตวย 500 บาท สาธุ สาธุเน่อ เอ้า โยมแดง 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 ไหว้สาเจ้า ฟังจากจอมตองเจ้า วันนี้ได้ไปร่วมฟ้อนตี้พุทธมณฑลตวยเจ้า ไหว้สา โอ้ เจริญปอนเน่อ ได้ทักทายกั๋นแล้วแต่เจ๊าเนาะ เออ นี่ก็แฟนรายก๋าน เปิ้นได้ไปฟ้อนนะ ได้ฟ้อนตี้ ไปฟ้อนตี้พุทธมณฑลแต่เจ๊านะ คณะอะหยังบ่ฮู้เน่อ มันมีสองสามคณะก่อน โยมแดงน่าจะเป๋นคณะดอกตะล่อมหรืออย่างใดนะ ขอบคุณทุกคนทุกท่านตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ตวย ติดตางยูทูบตวย ตางวิทยุตวยเน่อ ศรัทธาญาติโยม บางพ่องบางคนโทรมาได้อู้น้อย โอ้ บ่ม่วนอี้หรอ โยมแม่อัน โยมแม่ตังปู๊นไทยจะโขดอยู่ วันนั้นได้อู้สองสามกำเนี่ย เจริญปอน โยมแม่แก้ว มาแล้ว เจ้า อันตี้ตังตี้แม่ อันนี้ก๋วยเตี๋ยวกับอันลูกนี่แม่บ่โอน นี่แม่เอาไปหื้ออันลูกปู๊นเนาะ วัดนั่นยะนั่นน่ะ เออ ศรีภูมิมาเนาะ อี่แม่ก็ไปล่ะ อี่น้องก็ไปก่ะ เจ้า ดีก่ะ ไป ไป แม่ไปตวยหมู่แม่ขี้เขา อ๋อ เจ้า ได้ก่ะ เออ อี่แม่บ่โอนนั่นเนาะ เจ้า เจ้า อี่แม่ ถ้าไปก็ไปโอนอย่างวะ ไปฮอมกั๋นปู๊น เจ้า ไปกิ๋นก๋วยเตี๋ยวก่อน ไปกิ๋นก๋วยเตี๋ยว ถ้าก๋วยเตี๋ยวลำก้อยฮอม ก๋วยเตี๋ยวลำฮอม ก๋วยเตี๋ยวลำก็ฮอม เออ เออ เจ้า เจ้า เป๋นก๋ำลังใจ๋เด้อลูกเด้อ สาธุเจ้าแม่ เจ้า เจ้า บุญฮักษาเน่อโยมแม่เน่อ เจ้า โยมแม่แก้วบ้านกาดโป่งนะ อ้าว หลวงตาถวายความเคารพ นมัสก ารย์ อาจารย์ โอ้โห โลกมันวุ่นวายนะอาจารย์นะ วุ่นวาย วุ่นวาย เออ วุ่นวายนะ ประเทศเราด้วยนะ มันเกี่ยว มันช็อปไปหมดแหละอาจารย์ ใช่ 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 ครับ ผมได้เงินหมื่นนี่ยังไม่รู้จะทำยังท่าไหนเนี่ย เพราะผมไม่ได้เดินเรื่องตลอดไง ผมก็มันมีพอใช้ แต่นี้มันไม่ค่อยมีใช้แล้ว ก็เดินเรื่องไปที่กรุงไทยก็เนี่ย เออ จ้ะ จ้ะ โอ้ มันมีปัญหาอะไรก็ไม่รู้ เออ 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 ก็อะไร ก็ว่าจะต้องคอยนั่นก่อน แล้วมาพูดทำไมทีแรกก็ว่าจะต้องโอนมาเนาะ เออ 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 ยุ่งนะอาจารย์นะ จ้ะ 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 ไอ้พวกเนี้ยนะ ตัวน่ากลัวพวกเนี้ย ตัวใหญ่ๆ ตัวดีนั่นแหละ สาธุครับ เลยว่า หลวงตา ได้พูดให้อาจารย์ฟังนะ จ้า จ้า คนดีเขาก็มีอะเนาะ จ้า หลวงตา แต่ไปปนอยู่กับคนไม่ดีมันก็ไปกันใหญ่เลยทีนี้ จ้า คนไม่ดีมันก็อาศัยมันก็แย่ไปเลย จ้า จ้า พระอาจารย์ อาจารย์ เดี๋ยวจะหมดเวลาแล้วนะ สาธุครับ หลวงตา เจริญพร โยมแม่น้อยอุตุดี เจ้า แม่ไปวัดมาเดี๋ยวนี้เจ้า ไปวัด เจ้า สวดมนต์เนาะ ไปกั๋นหลายก่อแม่ เจ้า สวดกั๋นหลายก่อ 10 ปายเนี่ย โอ้ 10 ปายก็เยอะนะ เจ้า ดีละ ดีละเนาะ สวดมนต์ทำวัตร 11 ผ่อง 12 ผ่อง ก็แล้วแต่ ดี ดี เปิ้นทำตลอดอย่างอี้ดี ศรัทธามั่นคง สุดปี๋สุดแล้ง กลางพรรษา ฝนตกก็ไป ดีแล้วเนาะ เจ้า มันไก๋วัดเนาะลูกเนาะ บ้านแม่อยู่ไหนนี่ เจ้า ใน เจ้า ซอยนี่ เจ้า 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 วัดเปิ้นงามกว้างขวาง สาธุเจ้า เจ้า เจ้า สาธุเจ้า แม่เป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ เจ้า บ้านไฮ่นาน้อย ความจริงนานักนะ โอ้ แม่บัวเย็นจันทบ โทรมาแหมใหม่เนาะ โทรมาเมื่อไหร่ไม่ทราบ แม่บัวเย็นจันทบนะ ขอบคุณโยมแม่โทรมาหากั๋น โยมสายทิพย์ คำหมื่นย้อง ติดต๋ามกั๋นอยู่เนาะ พรุ่งนี้ยังบ่พร้อมเจ้า เออ ดีแล้ว วันพรุ่งนี้จะไปบิณฑบาตบ้านศรีหมวดเก้าเด้อ วันพรุ่งนี้ไปศรีหมวดเก้ากับหนองยาง แม่บัวเย็นรับทราบ แม่บัวเย็นจันทบ เอ้า โยมปี้พิมมาลา โยมปี้พิมมาลามาแอ่ววัดในนี่ตวยเนาะ วัดอันศรีภูมิมาหลวงป้อ เจริญปอนโยมแม่ วันพูกจะมาหาเด้อ เจ้า แล้ว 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 วัดอะหยังปุโรธนี่ตี้จะไปกั๋นนี่ ไปวัดศรีภูมิมาต้าส้มป่อย แล้วก็ไปวัด มจร เออ เดี๋ยวจะไปเถิงสองตี้อะ ไปเถิงสองตี้ จะไปปุ้นกี่โมงนะ ฮะ ไปเก้าจอมนะกี่โมงนะ ฮะ เก้าจอมกะ เก้าจอมวันตี้ 9 เนาะ เจ้า วันตี้ 9 ถ้าออกเจ๊า อี่แม่ถามรถว่าเขาไปได้กี่โมง เพราะว่าตี้อันหลวงปู่ออกตี 5 อะ ตี้เปิ้นเวียงป่าเป้านะ ของเฮาต้องเจ๊ากว่าเปิ้น ของเฮาตี 4 บ่ตัน นะ เพราะว่ามันไก๋ มันเข้าตางมันไก๋นะ เข้าตางจากนี่ แล้วเขาจะไปรวมตั๋วกั๋นไหนอะ ตี้ เออ ตวยหลวงปู่เลยกะ ตวยคณะหลวงปู่แล้ว เจ้า เจ้า เจ้าแม่ เจ้า เจ้าแม่ แม่ได้เต๋มแล้วพอดีอะ 12 คน เออ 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 อาจจะต้องเพิ่มเวลาหื้อเขาแหมหน้อย มันอัน เจ้า มันออกเจ๊าอี้เนาะ ถ้าออกเจ๊าก็ เจ้า หื้อเขาเพิ่มแหม เจ้า เจ้า อี่แม่ สาธุนะ เจ้า สาธุ เจ้า เออ ไปพระธาตุเก้าจอมได้ครบแล้ว อี่แม่เต๋มลำแล้ว แม่นวลยอดคำปัน เจริญพร สันกำ ดอยสะเก็ด เจ้า ไหว้สาเจ้า เจ้าแม่ เจ้า ไปเถิงลำปางแล้วก่อเจ้า เถิงแล้ว เถิงแล้วเจ้า นึกว่านอนนี่แหมคืน เอง เออ ได้อะ เลิงปอยล่ำ เดี๋ยวเปิ้นจะไล่ออกวัดแหม จะกลัวเปิ้นไล่ แล้ว กะ แล้วงานแล้วก็บ่กลับเอง อาจ๋ารย์จะจมอะ ใผมาไล่ละ เออ งานตางเพศก็มีหลาย อี่แม่เจ้า เจ้า ผลงานดี ใผตึงบ่ไล่เจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อตุ๊ลูกเน่อ สาธุจ้า สาธุจ้า เจ้า แม่นวลยอดคำปัน โอ้ ปะกั๋นแล้ววันนั้นเนาะแม่เนาะ คุณโยมกนกพิชชัยนา สาธุเน่อ อันนี้เปิ้นก็ฮ่วมบุญฮอมบุญทุกก๋านทุกงาน วันนี้ก็ไปปะกั๋นปุ้น ปะกั๋นพุทธมณฑล เขาเดินทางมาจากเมืองฝางไก๋เหีย จะตาย ออกตี 3 อาจ๋ารย์ว่า ศรัทธาญาติโยมเน่อ เดี๋ยวขอข้อความตรงนี้ คุณโยมถวายปัจจัยมาบอกว่า ครอบครัวของเปิ้นเกิดปี๋มะทุกคน มะเมีย มะแม่ มะโลง มะเสง แม่นิตยา แม่ปู๋จาธรรมปี๋มะเมียเจ้า แม่นิตยาภักดีเนาะ เออ สาธุเน่อ แม่เน่อ เตศน์หื้อแล้วเนาะ สาธุ สาธุ มีคุณโยมตี้ปิดทองหลังพระนะ ห้ามออกจื้ออาจ๋ารย์ผมฮอม ร่วมบุญกับพุทธมณฑลเน่อ อี่ลอ แต่เจ๊าแล้วเนาะ เรียบร้อยแล้ว อ้าว โยมแม่มาแล้ว แม่ย่าสุขคำป่าแล้ว โยมแม่ โยมแม่ ว่าจั่งใด แม่ฮอมมันลงทานก๋วยเตี๋ยว 200 แม่สุข 200 เจ้า เออ ได้บอกหื้ออยู่ อันแม่ย้าย แม่ย่าสายสักกำเตีย เออ เนี่ย ยังแหมหลายวันอยู่แม่ กว่าจะเถิงวันตี้ 31 เนาะ อู้ไปเรื่อยๆ เจ้า ถ้ากลุ่มนี้ก็ไปกลุ่มปุ้นแหม อัน มจร เจ้า สาธุเน่อแม่เน่อ บุญรักษาอยู่ดีมีสุข เจ้า สาธุ สาธุ เจ้า เจ้า สาธุเจ้าแม่ เดี๋ยวก็จะออกอากาศอยู่ พระอาจารย์เจ้าเป็นกำลังใจรักษาสุขภาพ ขอบคุณเด้อ ขอบคุณ ขอบคุณ ขอบคุณมากๆ อ่ะ ศรัทธาญาติโยม เวลาหมด หมดเวลาแล้วเนาะ ก็จะขอนำรายการจากลาศรัทธาด้วยเวลาเพียงเท่านี้ เต้าอี้ก่อนแล จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว มาตังป๋ายแหมอยู่กั๋นนี่ เจริญปอน เจ้า เจริญปอน ไหว้สาเจ้า เจริญปอน เจ้าแม่ อันลงทานก๋วยเตี๋ยวสองตี้สี่คนเด้อ สี่คน แม่บัวขี้ สี่คน แม่บัวขี้ แม่บัวเหลียว บัวเหลียว ถนอม แม่ถนอม บัวลอย เจ้า ถนอม บัวลอยนี่มาตวยเปิ้นก่อนี่ ลอยมานี่ คนอยู่อันบ้าน อ้าว เปิ้นไปจัดมันน่ะ แม่บัวลอย อันนั้น บ้านนางแลปุ้นนี่ บัวลอย บัวลอยอย่างไร แม่บัวลอย อันนี้มันจะบัวลอยสายเขียวกะ เออ เจ้าสายเขียว ลอยมันปงเพ่ อ๋อ ลอยกะ ลอยหยัง ก็ว่าอยู่นั่นนะ กูจะหาเดี๋ยวแม่ เดี๋ยว มันเป๋นหยัง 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 แม่บัวลอยก็ได้ละ โอเค เดี๋ยววันหลังค่อยจด เออ เจ้า เออ เป๋นหยัง เดี๋ยวค่อยจด เอา เอา สาธุเน่อ หมดเวลาเกลี้ยงม้อยแล้ว สาธุเจ้า สาธุเจ้า อ่ะ ศรัทธาญาติโยมฟัง เดี๋ยวก็จะไปรายการตี้เชียงใหม่อยู่เน่อ เอ้า รายการตี้ลำปาง